భద్రాచలంలోని శ్రీ సీతారామచంద్ర స్వామి వారి ఆలయానికి భక్తులు పోటెత్తారు. రథసప్తమి సందర్భంగా ఉదయం సుప్రభాత సేవ, తిరువారాధన, సేవాకాలం అనంతరం సీతా లక్ష్మణ సమేత శ్రీరామచంద్ర స్వామి వారిని స్వర్ణ సూర్యప్రభ వాహనంపై ప్రత్యేక పూజలు చేశారు. ఆలయ అర్చకులు, వేద పండితులు ఆదిత్య హృదయం శ్లోకాలను పారాయణం చేశారు. అనంతరం స్వామివారికి తిరువేద సేవ ఘనంగా జరిగింది. స్వర్ణ సూర్యప్రభ వాహనంపై తిరువీధుల్లో విహరిస్తున్న శ్రీరామచంద్ర స్వామి వారికి భక్తులు ధూప దీప నైవేద్యాలు సమర్పించారు. రథోత్సవ కార్యక్రమంలో భక్తులు అధిక సంఖ్యలో పాల్గొని రామనామ స్మరణ చేశారు. श्रीमते रामानुजाय नमः। ध्याये भद्रांत्र्य वैकुंठरामं सीतारमान्वितं शंखचक्र धनुर्बाणधरं सौमित्रिसेवितं ఓంకారరాముడు, వైకుంఠరాముడు, రామనారాయణుడు అనే విలక్షణ నామత్రయ విరాజమానుడైన భద్రాచల శ్రీ సీతారామచంద్ర మహాప్రభు వారి దేవస్థానంలో దివ్య సన్నిధిలో ఈరోజు రథసప్తమి సందర్భంగా ఉత్సవాన్ని అత్యంత వైభవంగా నిర్వర్తించడం జరిగింది. ప్రతి సంవత్సరం కూడా రథసప్తమి నాడు స్వామివారికి ఇక్కడ ఆలయంలో ఉన్నటువంటి సీతమ్మ వారికి ముఖ్యంగా నూతన పట్టు వస్త్రాలని ధరింపజేయటం, అంతేకాకుండా ఈరోజు ప్రత్యేకంగా వాహన సేవను కూడా నిర్వర్తించడం జరుగుతోంది చాలా కాలంగా. అయితే ఈ సంవత్సరం ప్రత్యేకంగా ఈ రథసప్తమి సందర్భంగా సూర్యమండల అంతర్వర్తి అయినటువంటి శ్రీమన్నారాయణుడే రామనారాయణుడు భద్రాచల రామచంద్ర మహాప్రభు వారికి సూర్యప్రభ వాహనంతో సూర్యోదయ సమయంలో సేవను నిర్వర్తించాలి అనేటువంటి ఒక గొప్ప సంకల్పాన్ని చేయడం జరిగింది దేవస్థానం వారు. ఇది చాలా విశేషమైనటువంటి ఉత్సవంగా దీన్ని నిర్వర్తించడం కోసం ఈరోజు ఉదయం సుప్రభాత సేవ 3 గంటలకే సుప్రభాత సేవని ఏర్పరచుకొని ఆ తర్వాత స్వామివారి తిరువారాధన నిత్య కార్యక్రమాలన్నీ కూడా నిర్వర్తించుకొని సుమారు 6 గంటల సమయంలో మన ఆలయానికి గోశాల పక్కగా స్వామివారు అక్కడ సూర్యప్రభ వాహనంపై వేయించేసి ఆ స్వామివారి సమక్షంలో ఆదిత్య హృదయాన్ని శ్రీమతే రామానుజాయ నమః ధ్యాయే భద్రాంత్ర్య వైకుంఠరామం సీతా. అంబేద్కర్ కోనసీమ జిల్లా ఐనవిల్లి శ్రీ విఘ్నేశ్వర స్వామి ఆలయంలో నేడు 1,00,000 పెన్నుల పూజ వైభవంగా నిర్వహించారు. పంచమి రోజున స్వామివారికి ముందుగా సప్త నదీ జలాలతో అభిషేకం చేశారు. అనంతరం 1,00,000 పన్నులతో పూజలు నిర్వహించారు. ఆలయ అర్చకులు అక్షరాభ్యాసం చేయించేందుకు పెద్ద ఎత్తున భక్తులు తరలివచ్చారు. చిన్నపిల్లలతో అక్షరాభ్యాసం చేయించారు అర్చకులు. అభివీరో అభిదత్వాదో